เมื่อมีบุญอุ่นใจ๋เหมือนได้มิตร คอยตามติดชิดใก้ไม่ห่างไกล คอยปกป้องศัตรูหมู่ภัยรี ให้ชีวีมีสุขทุกทิศเอย ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึง ยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอน ในศาสนานี้ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเศียรเกล้าของข้าพเจ้า และขอถวายความเคารพนบนอบน้อม ไหว้สาพยังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูป ทุกตน ทุกองค์ มา ณ โอกาสนี้โดยความเคารพ และขอเจริญสุขเจริญธรรม มายังป้อออกแม่ออกศรัทธา อันมีป้อมอนแม่มอน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณ ไป ณ สถานที่ตั้งสถานีวิทยุพระพุทธศาสนาแห่งนี้ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรม ของท่านพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการวิทยุแห่งนี้ และผู้มีความมุ่งมั่นในการเผยแผ่ธรรม และคอยก็ลิงก์และส่งสัญญาณไปหื้อยังโยมป้อโยมแม่ท่านผู้ฟัง ตลอดจนถึงคลื่นธรรมะสีขาวชาวประชา ตี้ได้ก็ลิงก์และส่งสัญญาณไป ศรัทธาญาติโยม เป๋นสิ่งตี้ผู้คนเฮานั้น ได้หันไว้ว่ามีพุทธสุภาษิตของพระพุทธองค์มีหั้นบทนึ่งว่า กะถะ ภูตัสสะ เม รัตตินทิวา นิปตันติ วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ ศรัทธาญาติโยมตังหลาย ในตี้ต๋นตั๋วของลูกตุ๊ได้อู้นี้ เป๋นสิ่งตี้จะหื้อโยมป้อโยมแม่นั้นได้ฉุกแห่งความว่าความกึ๊ดของจีวิตของคนเฮา มันผ่านแล้วผ่านไป บ่มีวันกลับ สายน้ำไหลผ่าน อายุขัยของเฮาก็หมดลงไปเช่นเดียวกั๋น แต่สิ่งตี้คนเฮานั้นควรตี้จะค้นหา แห่งกำว่า ความจริงแห่งชีวิต ตลอดจ๋นเถิงก๋านสั่งสมบุญกุศล อันเป๋นบุญญาทรัพย์ เปื้อเป๋นเสบียง ตี้เป๋นนามธรรม ตี้จะนำพาจิตของเฮานั้นไปสู่ในตางตี้ดีและถูกต้อง ถ้าหื้อดีก็คือสั่งสมบุญญาบารมี เปื้อก๋านเรียนฮู้ตี้เฮาจะออกวัฏฏะสงสารนี้เอง และเป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า ก๋านเกิดนั้น พระพุทธองค์ก็บอกว่ามันเป๋นตุ๊กข์ พบแล้วพบเล่า และเป๋นสิ่งตี้บุคคลเฮานั้น ควรจะได้แห่งกำว่า สร้างสิ่งดีๆ ก็คือก๋านกระทำดี อันด้วยก๋าย วาจ๋า และจิตใจ๋ เจื้อได้มั่นว่า ถ้าบุคคลเฮานั้นทำดีด้วยก๋าย วาจ๋า และจิตใจ๋ นั้นก็คือก๋านสำรวมก๋ายของคนเฮา สำรวมวาจ๋า กำอู้กำจ๋าของเฮา สำรวมจิตก็คือมีก๋านกึ๊ดและกลั่นกรอง ก่อนตี้เฮานั้นจะอู้ออกไป อย่าไปอู้ในเวลาโกรธ มันก็จะก่อหื้อเกิดขาดสติ เมื่อเฮาสำรวมสรุปง่ายๆ นั้นก็คือกำว่า ศีลนี้เอง ถ้าเฮานั้นเป๋นสิ่งตี้บุคคลเฮานั้นได้ทำสิ่งดีๆ หื้อกับตนตั๋วกับจิตวิญญาณของคนเฮาไป มันจะเป๋นบุญญาทรัพย์นำพาเฮาไป นั้นก็หมายถึงกำว่า ก๋านตี้บุคคลเฮานั้น เมื่อเฮามีบุญหลายๆ เมื่อเฮาผูกพันสิ่งใด ก่อนตี้จะวันลับต๋าโลกนี้ไป แล้วความกึ๊ดหรือว่าจิตอันผูกพันแนบแน่นในพระรัตนตรัย ก็จะมีกึ๊ดในสิ่งตี้ดีๆ นั้นเกิดขึ้น เหมือนโยมป้อโยมแม่ท่านผู้ฟัง ได้ฟังพระสงฆ์องค์ข้าเจ้า ได้มาสาดแสงแห่งพระธรรมคำสอนของพุทธองค์ หื้อศรัทธาญาติโยม โยมป้อโยมแม่นั้นได้กึ๊ดพิจารณา บางท่านบางคนนั้นก็มีความผูกพันกับเสียงพระสงฆ์องค์ข้าเจ้า เมื่อเกิดแห่งการฟังสุด ฟังแล้วก่อหื้อเกิดปัญญา เมื่อเกิดปัญญา แล้วเฮาจะได้ผลก็คือลงก๋านมือประพฤติปฏิบัติ และเฮาก็จะหันผลแห่งความจริง และก็เป๋นสิ่งตี้สร้างแห่งความคุ้นเคย วันใดบ่ได้ฟังธรรมะแล้ว เหมือนขาดอะหยังไปสักประก๋านนึ่ง นี่แหละศรัทธาญาติโยมตังหลาย จิตดวงสุดท้ายของคนเฮานั้น มันก็ผูกพันประก๋านเช่นนี้ แต่ถ้าว่าเฮาเป๋นคนตี้ประพฤติในทางด้านตี้บ่ดีมากกว่าความดี สิ่งเหล่านั้นมันก็จะมาส่งผลในวันสุดท้าย ก่อนตี้เฮาจะลับต๋าลาโลกใบนี้ มันก็จะส่งผลหื้อเฮาและก็เกิดแห่งกำว่า เปิ้นฮ้องว่า มโนจิตมโนภาพเกิดขึ้น นี่แหละศรัทธาญาติโยมตังหลาย สิ่งตี้เป๋นเบื้องหลังแห่งชีวิต ชีวิตของผู้คนเฮานั้นเป๋นสิ่งตี้เฮาจะพิจารณาดูสังเกตว่า เฮาเกิดมาทำไม เฮามาจากไหน และเฮาจะไปตี้ไหน เฮามาแล้วสักกี่วัน แล้วเฮาจะกลับเมื่อใด อันนี้มันก็เป๋นเรื่องสิ่งตี้ผู้คนเฮานั้นบ่สามารถตี้จะบอกหื้อกั๋นได้ บางคนนั้นก็ใจ๊เวลามาหลายวัน บางคนก็เป๋นสัก 10,000 วัน บางคนก็สัก 20,000 ศรัทธาญาติโยมตังหลาย ก็แล้วแต่ บางคนก็บ่เถิง 10,000 วัน บางคนก็ 3,000 กว่าวันก็มี นี้ก็คือเป๋นสิ่งตี้คนเฮานั้นก็ลองไตร่ตรองและพิจารณาดู สิ่งตี้สำคัญมากตี้สุดนั้นก็คือจงอยู่กับปัจจุบัน ปัจจุบันก็คือ ณ เวลาขณะนี้ ก็หมายถึงกำว่า จงอยู่ปัจจุบันอย่างมีแห่งความสุขเกิดขึ้น เมื่อเฮาอยู่ปัจจุบันอย่างมีความสุข โดยก๋านตี้เฮาบ่มีก๋านปรุงแต่งใดๆ มันก็จะส่งผลหื้อจิตใจ๋ของเฮานั้นมีความแจ่มใสต่างๆ นานา ก่อนจะเข้าสู่เนื้อหา ธรรมะหื้อกับโยมป้อโยมแม่นั้น ได้ฮับฟังวันนี้ ก็ขออนุโมทนาบุญเน่อ ตี้ตางโยมแม่วรีเกษมพันธ์ ได้ทำบุญโอนจตุปัจจัย ร่วมเป๋นเจ้าภาพสี 200 บาท 200 บุญญาบารมี ก็ขออนุโมทนาบุญมา ณ โอกาสนี้ตวย โยมป้อโยมแม่ท่านใด ตี้อยากจะเป๋นส่วนนึ่ง บำรุงพระพุทธศาสนา บำรุงวัดวาอารามวัดทุ่งปะเก็ด ศรัทธาญาติโยมตังหลาย ก็ได้มีข่าวคราวตี้พระสงฆ์องค์ข้าเจ้า เปิ้นได้มีความเมตต๋าจ้วยเหลือจาวบ้าน จ้วยน้ำท่วม ก็เป๋นข่าวคราว บางกลุ่มนั้นก็บอกว่าไม่ใช่กิจของสงฆ์ บางกลุ่มนั้นก็บอกว่านี่คือเป๋นกิจของสงฆ์ เป๋นสิ่งตี้เฮาจะหันได้ว่า บุคคลผู้ว่าไม่ใช่กิจของสงฆ์ นี้ก็คือเป๋นบุคคลตี้บ่ได้หื้อความสำคัญกับสังคม บ่มีแห่งกำว่าฮัก แห่งความว่าเมตต๋า แล้วเป๋นสิ่งตี้เฮาจะหันได้ว่า เหมือนท่านอาจ๋ารย์สุชาติได้ประชาสัมพันธ์ โยมป้อโยมแม่ ผู้คนเฮานี้เนี่ย เฮาอยู่โลกใบนี้ตวยกั๋น เป๋นเปื้อนเกิดแก่เจ็บต๋ายตวยกั๋น แล้วเฮาได้สร้างบุญสร้างกุศล ได้จ้วยเหลือซึ่งกั๋นและกั๋น วัดพระสงฆ์องค์ข้าเจ้าจะอยู่ได้ก็เพราะศรัทธา เมื่อศรัทธาญาติโยมทำบุญใส่บาตร พระสงฆ์องค์ข้าเจ้าก็ดำรงชีพชีวิตสืบต่อพระพุทธศาสนานั้นได้ เวลาจาวบ้านจาวจองประสบภัยพิบัติต่างๆ พระสงฆ์องค์ข้าเจ้า อันเป๋นครัว สิ่งตี้ศรัทธาญาติโยมมาตาน ก็ได้เอาออกมา ไปทำบุญสร้างโรงทานต่างๆ นานา ตลอดจ๋นเถิงบอกบุญหื้อกับศรัทธาญาติโยม นี้แหละ มีในเพียงแค่ประเทศไทยตี้เป๋นสังคมแห่งชาวพุทธ ตี้มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่และมีน้ำใจ๋ นี่แหละเป๋นสิ่งตี้ผู้คนเฮานั้นได้หัน แต่บุคคลเฮาบ่สามารถตี้จะห้ามความคิด ห้ามกำอู้กำจ๋าบุคคลอื่นนั้นได้ แต่เฮาอย่าท้อ จงทำดี จงสร้างสิ่งดีๆ และเฮาจะไปสู่เส้นชัยแห่งความดีเกิดขึ้น ศรัทธาญาติโยมตังหลาย มีบทกลอน ตุ๊เจ้าก็ได้หันเมื่อตะกี้นี้ เปิ้นก็มีผูกไว้ว่า มีกำคมบอกว่า หาว่า นี่ก็คือเป๋นกำของคนนานาชนิด คนละจิตคนละใจ๋ เหมือนกับพระพุทธองค์ได้ตรัสเป๋นภาษาบาลีว่า ปัสสะเจ จิตตา ปุถุ สัพพะสัตตา ก็คือบรรดาสัตว์ บรรดาสัตว์แต่ละคนแต่ละจิตแต่ละใจ๋ ก็สรุปพอความประมาณนี้ เปิ้นบอกว่า บอกบุญก็หาว่าขอทาน บอกธรรมะก็หาว่าน่ารำคาญ ปานั่งกรรมฐานก็หาว่าเสียเวลา ปาแผ่เมตต๋าก็หาว่าโลกสวย ออกจ้วยสังคมก็หาว่าไม่ใช่กิจสงฆ์ พูดจาตรงๆ หาว่าไม่สำรวม เทศน์กำกวมหาว่าลึกซึ้งยากจะเข้าใจ ไม่มีเงินสร้างวัดหาว่าไม่พัฒนา พ อหาเงินมาสร้างวัด หาว่าสร้างกิเลสตัณหา พอจะได้ฟังเทศน์ หาว่าไม่มีเวลา แนะนำศีลสมาธิปัญญา ก็หาว่าเรื่องไกลเกินตัว ถ้าพระมีเงิน หาว่าร่ำรวย ถึงคราวซวยไม่มีเงิน หาว่าของฟรีมีที่ไหน อยู่เฉยๆ ไม่ทำอะไร ก็หาว่าเป็นกาฝากสังคม นี่แหละคน ศรัทธาญาติโยมตังหลาย ก็นี้ก็ลองเอาไปกึ๊ดพิจารณากั๋นเน่อ ในสิ่งตี้จะได้อู้ได้จ๋ากับโยมป้อโยมแม่ต้านผู้ฟัง แต่กี้ก็ได้เกริ่นไปแล้วว่า วิถีชีวิตของคนเฮานั้นเป๋นสิ่งตี้เฮามีก๋าน เฮาบางคนก็บ่ฮู้ตี้มาตี้ไปแห่งบุพกรรมของผู้คนเฮา แต่เฮาสามารถพอมองออกและสังเกตเห็นได้ว่า ก๋านเกิดมาตี้เฮาได้เป๋นอัตภาพแห่งความเป๋นมนุษย์นี้เนี่ย บางครั้งบางคราวผู้คนเฮานั้นก็บ่สามารถตี้จะบอกได้ว่าเฮามาจากไหน และเฮาจะไปตี้ไหน และอยู่เพื่ออะหยัง ศรัทธาญาติโยมตังหลาย ในเรื่องนี้เนี่ย เป๋นสิ่งตี้เฮาก็ลองพิจารณาว่า เฮาบ่สามารถตี้จะเลือกเกิดได้ แต่เฮาสามารถตี้จะเลือกกระทำได้ ถ้าเฮาเกิดมาแล้ว ถึงเฮามีร่างก๋ายมีความสมบูรณ์เพียบพร้อม ก็ถือว่าเฮานั้นมีความโชคดี แต่จะเกิดอยู่ในฐานะคนจ๋น หรือว่าฐานะคนรวย อันนั้นก็อยู่ตี้บุญญาวาสนาแหมกำนึ่ง แต่วิถีชีวิตของคนเฮานั้นสามารถเรียนรู้และเปลี่ยนแปลง แก้ไข ในก๋านดำรงชีพชีวิตของคนเฮานั้นได้ ถ้าอย่างกับว่าคนเฮานั้นเกิดมาจ๋น ถึงเฮาจ๋นเงิน แต่เฮาอย่าหื้อจ๋นปัญญา และอย่าจ๋นแห่งความดี ถ้าคนเฮาเกิดมาจ๋นทั้งเงิน พร้อมทั้งจ๋นปัญญา ก็คงจะเกิดมาในชาตินี้ ก็มาเพียงแค่เยี่ยมบนโลกใบนี้เท่านั้น ชีวิตของผู้คนเฮานั้นสามารถตี้จะมีก๋านเปลี่ยนแปลงต่างๆ นานานั้นเกิดขึ้นได้ นี่แหละเป๋นสิ่งตี้เฮาก็ลองพิจารณาดูกั๋นว่า บางคนนั้นเกิดมามีโรคภัยไข้เจ็บมาเบียดเบียนตั้งแต่เล็กแต่น้อย บางคนนั้นมีเงินมีทองมากมายก่ายกอง แต่จ๋นปัญญา บางคนนั้นมีปัญญาแต่อับจ๋นเงินทอง ก็เพราะอะหยังเล่า บางครั้งบางคราว เพราะว่าบุพกรรมของคนเฮานั้นคงจะอาจบ่เหมือนกั๋น และเป๋นสิ่งตี้คนเฮาสร้างมาบ่เหมือนกั๋นนี้เอง แต่สิ่งตี้มีความเท่าเทียมนั้นก็คือกำว่าเวลา และความต๋าย อันนั้นคือความเท่าเทียมกั๋น วันนี้เฮาจะมาอยู่อู้จ๋าแห่งกำว่าคนเฮาเกิดมา แล้วพิจารณาดูดีๆ ว่าวิถีชีวิตของคนเฮาเกิดมาเพื่ออะหยัง และจะทำอะหยัง จะไปตี้ไหน เป๋นสิ่งตี้คนเฮานั้นน่ากึ๊ดพิจารณานั้นเกิดขึ้น นี่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นบางครั้งบางคราว เฮาเกิดมาอยู่บนโลกใบนี้ แล้วเฮามีความเพลิดเพลินหลงใหล อยู่แห่งกำว่าความเป๋นไปของโลก ก็คือตัณหากิเลสตี้มาเย้ายวนแห่งจิตแห่งใจ๋ผู้คนเฮา บางครั้งบางคราวทำผู้คนเฮานั้น ติดอยู่ในรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ต่างๆ นานาทั้งหลาย ตลอดจ๋นเถิงติดอยู่ในแห่งกำว่าวัย ศรัทธาญาติโยม เรื่องนี้เป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่า ในแห่งความเป๋นไปของชีวิตนี้เนี่ย โยมป้อโยมแม่ เฮาก็ลองย้อนดูว่า วิถีชีวิตของผู้คนเฮาเนี่ย คนเฮาส่วนใหญ่ติดอยู่กับในแห่งกำว่าโลกภายนอก บางครั้งบางคราว เฮาก็ไปยึดว่าเอาสิ่งนั้นสิ่งนี้มาเป๋นตนตั๋วของเฮานี้เอง กำว่าโลกภายนอกเป๋นโลกแห่งความแข่งขัน ทางด้านหาทรัพย์สินเงินทองต่างๆ นานา แล้วก็โดยแห่งกำว่า คนเฮานั้นจะมีความสุขเพราะมีเงินมีทอง และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ความตุ๊กข์มันมีเหมือนกั๋นทุกคน เถิงจะเป๋นเศรษฐีมหาเศรษฐีอย่างใดก็ต๋าม มันก็บ่มีแห่งกำว่าความพอ มันก็อยู่ เมื่อบ่มีความพอ มันก็เป๋นตุ๊กข์นี้เอง ศรัทธาญาติโยมทั้งหลาย เฮาจะหันได้ว่าอย่างกับต่างประเทศ พระเดชพระคุณพุทธโฆษาจารย์ ปอ ประยุตโต ได้เขียนในหนังสือว่า ชาวต่างประเทศ ซึ่งเป๋นชาวต่างสหรัฐหลังสงครามโลกครั้งตี้สอง จะหันได้ว่าผู้คนในประเทศของเขาเหล่านั้น จะมีก๋านทางด้านเจริญวัตถุต่างๆ นานา และเป๋นสิ่งตี้จะไขว่คว้า มีก๋านแข่งขันทางด้านก๋านประดิษฐ์ประดอยต่างๆ นานา มีก๋านแข่งขันทางด้านความคิด ทางด้านปัญญาของชาวโลก แล้วทีนี้เมื่อเขามีทุกสิ่งทุกอย่าง แล้วจะหันได้ว่า เมื่อในประเทศทางด้านสหรัฐนั้น บ่มีหลักธรรมแห่งพระพุทธศาสนา ซึ่งมีศาสนาอื่น และทีนี้เป๋นสังคมตี้บ่มีความเอื้อเฟื้อเผื่อแผ่เหมือนกับสังคมชาวพุทธ บ่มีน้ำจิตน้ำใจ๋ และก็เป๋นสิ่งตี้จะหันได้ว่าผู้คนเฮานั้นเมื่อเถิงตี้สุด มีอายุก๋านแก่ชราเกิดขึ้นมา เริ่มมีความว้าเหว่อันเกิดจากก๋านแห่งความพลัดพรากของลูกของหลาน ตี้จะต้องไปทำก๋านทำงาน ตลอดจ๋นเถิงทำหื้อคนเฒ่าคนแก่อันเป๋นป้อและแม่ อยู่เฝ้าบ้านเฝ้าจองเกิดแห่งความว้าเหว่ บางครอบครัวนั้นบ่มีลูก เมื่อสามีต๋าย ก็ต้องไปอยู่ศูนย์แห่งคนชราตี้เฮาฮ้องว่าเนสเซอรี่เนาะ ศรัทธาญาติโยมทั้งหลาย นี่แหละเป๋นสิ่งตี้เฮาจะหันได้ว่า ในคนไทยเฮาในยุคปัจจุบันนี้ เฮาก็จะเป๋นเช่นนั้นเหมือนกั๋น แต่ตางชาวสหรัฐนั้น ก็เริ่มหาแห่งกำว่า สิ่งตี้อันเป๋นความจริง ตี้สิ่งตี้มันปรารถนาก็คือความสุขแห่งด้านจิตใจ๋นี้เอง ความสุขภายนอกนั้นเขาอิ่มตั๋วแล้ว แต่แห่งความว้าเหว่แห่งด้านจิตใจ๋นั้นมันมีสูง เพราะว่ามันบ่มีหลักธรรมตี้จะมีแนวคิดอย่างพระพุทธศาสนานั้นเกิดขึ้น ศรัทธาญาติโยมทั้งหลาย เฮาจะได้ยินกำของพระพุทธองค์มีหั้นบอกว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ในกำนี้เนี่ยเป๋นสิ่งตี้ว่า สิ่งตี้มันมีไปความขัดแย้งว่าทุกสิ่งทุกอย่างไม่ใช่ของเรา ไม่ใช่เรา ไม่มีตัวตน แต่กำว่า อัตตาหิ อัตตโน นาโถ นี่ก็หมายถึงกำว่า สิ่งตี้มันจะสำเร็จ มันก็เพราะว่าจิตใจ๋ของเฮานี้เอง เฮาจะต้องพึ่งตนของเฮาเอง เพราะว่าบุคคลเฮาจะหื้อบ่พึ่งตนเอง มันก็คงจะเป๋นไปได้ยาก และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า แน่ นอนว่าเมื่อเฮาต๋อนเป๋นละอ่อนนั้น เฮาบ่สามารถตี้จะพึ่งตนตั๋วของเฮาได้ แต่เฮาพึ่งผู้อันเป๋นป้อและแม่ก่อน เมื่อเฮาเจริญใหญ่ขึ้นมา กำนั้นเฮามีวิชาความฮู้ ตลอดจ๋นเถิงเฮาจะสร้างบุญกุศล หรือว่าจะสร้างบาป เกิดมาในภพนี้ชาตินี้ มันก็ขึ้นอยู่ตี้ตนตั๋วของเฮานี้เอง เฮาอยากจะสำเร็จแห่งกำว่าความสุขแห่งด้านจิตใจ๋อันเป๋นสุขนิรันดร์ เหนือสุขเหนือทุกข์นั้นก็คือพระนิพพาน ก็อยู่ตี้ตนตั๋วของเฮา ถ้าเฮาอยากจะมีความสุขหื้อหันแห่งกำว่านิพพานปัจจุบัน ก็คือความสุขจิตใจ๋ อันเถิงว่ามันเป๋นแห่งกฎของพระไตรลักษณ์ก็ต๋าม แต่เฮาพยายามประคองจิตใจ๋ของเฮานั้นบ่หื้อเศร้าหมอง นั้นก็คือเฮามีสติ และเฮาก็ในก๋านตี้เฮาเรียนฮู้ในก๋านทำสมาธิต่างๆ นานา ก็จะทำหื้อเฮาเกิดแห่งความสุขใจ๋ หรือว่าเฮาบ่ได้ทำสมาธิ เฮาไหว้พระสวดมนต์แผ่เมตต๋าก่อนนอน ก็ถือว่าเฮานั้นได้สร้างบุญกุศลนั้นเกิดขึ้น และก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย บางครั้งบางคราว ในก๋านอยู่ตี้ตนตั๋วของเฮา เพราะว่าวิถีชีวิตของคนเฮานั้น ก็ตึงฮู้แล้วว่าเฮาบ่อยากจะหื้อคนอื่นนั้นดุด่าว่ากล่าว บ่เหมือนกับจิตใจ๋ของเฮา ดูแลตนตั๋วของเฮา เฮาจะสำเร็จอะหยังก็ต๋าม ก็จะต้องพึ่งจิตใจ๋ตนตั๋วของเฮานี้เอง ศรัทธาญาติโยม นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า คนเฮาเกิดมา เมื่อเฮาบ่ฮู้ตี้มา แต่เฮาก็จะต้องฮู้ตี้ไป โดยก๋านกำหนดกฎเกณฑ์ของผู้คนเฮานี้เอง เฮาอยากจะมีทรัพย์สินเงินทอง ก็คือหมั่นบริจาคจ้วยเหลือบุคคลอื่นนั้นอยู่สม่ำเสมอ เฮาอยากจะมีทั้งทรัพย์ ทั้งผิวพรรณผ่องใส ทั้งปัญญา ก็หื้อทำบุญทั้งสามประก๋าน บุญหื้อทาน บุญรักษาศีล บุญภาวนา ศรัทธาญาติโยมทั้งหลาย เฮาก็ลองดูสังเกตว่าบางครั้งบางคราววิถีชีวิตของคนเฮาเนี่ย เฮาลองนึกถึงว่าถ้าเฮาวัดของเฮานั้นมีก๋านมีงาน เฮาฮู้ตี้มาว่าเฮาจากบ้านมา มาตี้วัด บางครั้งบางคราวก๋านงานปอใก้จะเสร็จ แต่จิตใจ๋ของคนเฮานั้นมีอยู่ตี้บ้าน และเฮาสามารถตี้จะไปตี้บ้านนั้นได้ ชีวิตของคนเฮาก็เหมือนกั๋น เกิดมาแล้วเนี่ย เฮาก็ฮู้ว่าอันมันประกอบไปด้วยธาตุสี่ ดิน น้ำ และลม ไฟ เกิดขึ้น ซึ่งเป๋นรูปเป๋นร่างก่อหื้อเกิดขึ้น ต้นเหตุมันมาจากไหนล่ะ ก็ต้นเหตุก็มาจาก ป้อนั้นมีธาตุดินอยู่ 20 แม่นั้นมีธาตุน้ำอยู่ 12 แล้วก็มารวมกั๋น นั้นก็หมายถึงกับว่า น้ำเจื๊อของป้อและน้ำเจื๊อของแม่ มารวมตั๋วกั๋น แล้วก็ปฏิสนธิเกิดขึ้น แล้วก็ได้พลังงานแห่งความไออุ่นจากมารดา แล้วได้ลมหายใจ๋จากมารดาเกิดขึ้น นี่แหละศรัทธาญาติโยมทั้งหลาย เฮาก็ดูแล้วว่านี่ก็คือวิถีชีวิตของผู้คนเฮา แต่บางคนเฮานั้นบางครั้งบางคราวมีความเพลิดเพลิน มีความหลงในแห่งกิเลสตัณหานั้นมันมากนัก ตลอดจ๋นเถิงบ่ฮู้จักแห่งกำว่าเพียงพอ พอเพียง แล้วก็เป๋นสิ่งตี้จะหันได้ว่า ยอมรับแห่งความจริงตี้เกิดขึ้นบ่ได้ ใผมาบอกกล่าว หรือว่าใผมาตัก คุณป้า คุณแม่ หรือปู่ย่าตายาย หรือว่าป้ออุ๊ยแม่อุ๊ย เฮาก็จะเริ่มมีแห่งความว่าบ่อยากจะยอมรับกำนี้ เหมือนกับคนต่างประเทศ บ่ยอมรับแห่งกำว่า บ่อยากจะได้ยินแห่งกำว่าแก่ ศรัทธาญาติโยมตังหลาย ทั้งๆ ตี้ฮู้ว่าเฮาบ่สามารถตี้จะปกปิดสิ่งเหล่านี้นั้นได้ ต๋อนสุดท้ายก็เป๋นสิ่งตี้เฮานั้นก็ลองเก็บพิจารณาดูกั๋นไปว่า นี่แหละคือความจริง พญามัจจุราชก็คือก๋าลเวลา มีหลักอุปมาเหมือนดังไก่ ถ้าเฮาทำตั๋วเหมือนดังไก่ ก็เหมือนกับว่าเฮามาบนโลกใบนี้ โดยก๋านตี้เฮาบ่ได้ศึกษาอะหยัง และเฮาบ่ได้กระทำบุญกุศลอะหยัง ไก่ ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า ไก่มัน เปิ้นฮ้องว่านิสัย หรือว่า เหมือนกับว่าเป๋นสิ่งตี้จะหันได้ว่า เมื่อคืนก็อยู่ในเล้า เมื่อเจ๊าก็ออกมา คุ้ยเขี่ยหาลู่ คุ้ยเขี่ยหากิ๋น ตลอดจนเถิงถ้าว่าไก่แม่นั้น ก็ต้องเขี่ยยังหมู่เป๋นแห่งกำว่า สัตว์เล็กสัตว์น้อยต่างๆ นานาตี้จะกิ๋นนั้นได้ พอเวลาตกค่ำนั้น เจ้าของก็เอาข้าวสารนั้นเกือหื้อไก่ ไก่ก็ได้มีแห่งกำว่าความผูกพัน ก็นึกว่าเจ้าของนั้น มีแห่งกำว่ามีความรักในตั๋วของตั๋วเอง ไก่นั้นกิ๋นข้าวสารแล้วก็ปิ๊กเข้าเล้า แล้วก็ลงเล้าแม่เจ๊า ทำเวียนวนอย่างนี้อยู่เรื่อยๆ ไป เมื่อเจ้าของกับไก่มีความคิดคนละอย่าง ไก่นั้นก็นึกว่าเจ้าของนั้นรัก เจ้าของก็ว่าไก่นี้มีน้ำหนักประมาณเท่าใด เพื่อตี้จะเอาไปทำอาหารก๋านกิ๋นนั้นได้ ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไป เฮาจะหันได้ว่าโลกของไก่ มันก็มีหน้าตี้สับกิ๋นข้าวสาร แล้วหันได้ว่าเมื่อร่างกายของตั๋วเองนั้นมีความสมบูรณ์ ก็เลยหันว่าเจ้าของนั้นมาอุ้ม อุ้มผ่อว่าน้ำหนักเถิงก๋านหรือยัง แต่ไก่ในความคิดของไก่ว่าเจ้าของนั้นรัก แต่เจ้าของนั้นว่าน้ำหนักเถิง 2 กิโลนั้นหรือยัง ศรัทธาญาติโยมตังหลาย ไก่ก็บ่สามารถตี้จะฮู้ได้ว่า เขาจะนำเอาไปฆ่า ไปแก๋ง ไปกิ๋น และก็เป๋นสิ่งตี้จะหันได้ว่า นี่ก็คือความเข้าใจ๋ผิด เฮาอุปมาพญามัจจุราชเหมือนดังเจ้าของไก่ ตั๋วของเฮานั้นก็เหมือนดังไก่ ศรัทธาญาติโยมตังหลาย วันเวลามันก็เหลือน้อยไปลงทุกที เอาละ โยมป้อโยมแม่ ต้านผู้ฟัง ฉะนั้นเนี่ย เฮาจงอยู่อย่างมีคุณภาพ เฮาจงอยู่อย่างมีบุญกุศล เกิดมาในอัตภาพแห่งความเป๋นมนุษย์ มันยากแสนยาก แล้วเฮาจะวนเวียนอยู่ในวัฏสงสารกี่รอบ และเฮาจะสั่งสมบุญกุศลมากน้อยขนาดไหน มันก็ขึ้นอยู่ตนตั๋วของเฮาเอง แล้วเฮาอย่าป่อยหื้อจิตใจ๋ของเฮาหลงไปในรูป หลงไปในเสียง หลงไปในรส หลงไปในกลิ่น หลงในความสัมผัส ธรรมารมณ์ต่างๆ นานา เอาละ วันนี้ ก็ใจ๊เวลามาสมควร ก็จะได้สนทนาอู้กับป้อหนาน วันนี้ตางเฟซบุ๊ก คนตี้ฟังมีก้า จอมปี้ลำเภาเนาะ อ้าว เดี๋ยวได้อู้กับป้อหนานเด้อ ยามเอ๋ยยามค่ำ ค่ำแล้วก็ดึก ดึกแล้วก็สว่าง ผลัดเวียนเปลี่ยนไปเนาะ โยมป้อโยมแม่ท่านผู้ฟัง เอาละ ป้อหนาน ท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ กราบไหว้สาครับ เจ้า ป้อหนานเป๋นไก่แจ้ว่าไก่หยังเนี่ย ท่านพระคุณเจ้า เฮาเกิดมานี่ก็ มันก็เป๋นบุญวาสนาบารมีเฮาเนาะ เกิดมาเพื่ออะหยังนี่ ตอบได้หลายอย่างเนาะท่านเจ้าเนาะ เจ้า แต่ว่าถ้าถามว่าทำไมถึงเกิด อันนี้ต๋ามหลักธรรมนิยามแล้วก็ เพราะว่ามีอวิชชา มีตัณหา ทำหื้อเฮาเกิด แต่ว่าถ้าจะเกิดมาทำอะหยังเพื่ออะหยังนั้นก็มีหลายความคิด ก็ถูกหมดอะ คนตี้เกิดมา เอามาดูโลกอันงดงามตระการต๋า ดุจราชรถของพระราชา ซึ่งคนเขลา หรือว่าคนโง่หมกอยู่ ผู้รู้หาได้หมกอยู่ไม่ ตี้พุทธเจ้าได้ เป๋นวจนะขององค์สมเด็จพระสัมมาสัมพุทธเจ้าครับ ไหว้สาครับท่านเจ้าครับ เจ้า เออ มีเรื่องหั้นเรื่องป้อหนาน ไหว้สาครับ เฮาจะอู้ในเรื่องแห่งกำว่าบุญญาวาสนาของคนเฮาเนี่ย บางครั้งบางคราวเนี่ย เปิ้นฮ้องว่า เมื่อมีโอกาสปะกระทำ เมื่อจะสิ้นโอกาสรีบกระทำ หมายถึงกำว่า มีก๋านมีงานเฮาบ่เตรียมเสบียงอะหยัง เวลางานจะเกิดวันพรุ่งนี้เนี่ย เฮาล่นหาหั้นหานี่ปออิดปอสว่าง ปอลำบาก เหมือนกับแห่งกำว่า สุภัททปริพาชกเนี่ย ซึ่งเป๋นพราหมณ์ผู้แก่ผู้เฒ่า เป๋นปริพาชก มีปัญหาถามขัดข้องอยู่ในหัวจิตหัวใจ๋ ก็คือตี้อยากจะถาม ไปถาม เป๋นสาวกองค์สุดท้ายเหรอครับท่านเจ้า เจ้า เจ้า อ๋อ ไหว้สาครับ ตี้เมื่อเป๋นปริพาชกเนี่ย ก็ไปถามครูบาอาจ๋ารย์ จะไปถามปริพาชกผู้หนุ่ม ก็กั๋วเสียเหลี่ยม ว่าเขายังหนุ่มอยู่ ไปถามครูบาอาจ๋ารย์ ครูตังหกก็บ่ได้กำตอบตี้สมใจ๋ ก็คือแกมีกำถามอยู่ในใจ๋อยู่สามข้อเต้าอั้น นั้นก็คือหมายความว่า ในอากาศนั้นมีรอยเท้าหรือไม่ สอง ก็คือ มีนักบวชนอกศาสนานั้นหรือไม่ สาม ก็เปิ้นว่า สิ่งที่ ประการสุดท้ายก็คือ ในก๋านตี้สิ่งตี้หันได้ว่า ก๋านมีตั๋วต๋น ความเที่ยง นั้นมีหรือไม่ เนี่ยเนาะ ครับ ไหว้สาครับ เจ้า อันนี้ก็คือจะหันได้ว่าเมื่อสุภัททะ สุภัททะเนี่ย เมื่อยามหนุ่มนั้นน่ะ ต๋อนนั้นเนี่ย มันเฮาแบ่งเป๋นช่วง ช่วงปฐมต้นเนี่ย หลังจากก๋านตรัสรู้ประมาณ 14 พรรษา สุภัททะเนี่ย ก็บ่มีความสนใจ๋ในตี้จะไปถามปัญหากับพระพุทธองค์ ก็โดยมีความแห่งกำว่าทิฏฐิมานะเนี่ย ก็หันว่าพระพุทธองค์นั้นหนุ่มอยู่ เฮาเป๋นผู้แก่กว่า แล้วใจ๊เวลาผ่านไป อยู่ในท่ามกลาง ในก๋านตี้พุทธองค์ดำรงพระชนมายุอยู่ใน 84 พรรษาเนี่ย แม้ประมาณแหม 16 ปี๋ ก็บ่มีความสนใจ๋ และมาพอเถิงใก้เวลาจะปรินิพพานเนี่ย เพราะนั้นว่า ก็เข้าไปบอกว่า ต๋อนนี้เนี่ย พระสมณโคดมใก้จะปรินิพพานแล้วเนี่ย ถ้าเฮาบ่ไปต๋อนนี้เนี่ย จะพลาดโอกาสเหรอท่านเจ้า จะพลาดโอกาส เมื่อเข้าไปแล้วก็โดนพระอานนท์นั้นหักห้ามอยู่ ก็ได้เกิดแห่งกำว่า ห้ามเข้า ห้ามเข้า ก็เพื่อพระอานนท์ก็โดยแห่งกำว่า หื้อพระพุทธองค์นั้นรักษาขันธ์ธาตุ และก็เป๋นสิ่งตี้จะได้ว่าพระพุทธองค์ก็มีแห่งกำว่าพุทธเมตต๋ามาก ครับ ก็ได้เรียกพระอานนท์มาว่าใผมา พระอานนท์ก็บอกว่า สุภัชชะปริพาชกพราหมณ์ผู้เฒ่า ก็พุทธองค์นั้นก็บอกว่าปาเปิ้นเข้ามา เพราะนั้นว่าในเรื่องนี้เนี่ยเป๋นสิ่งตี้เฮาจะได้ว่า โอกาสนี่เป๋นสิ่งตี้สำคัญเนาะ เป๋นเช่นนั้นครับท่านพระคุณเจ้า เมื่อมีโอกาสพึงกระทำเสีย อย่างตี้ท่านเจ้าว่าบาลีแรกๆ ตะกี้นะครับ จะเป๋น อัจเฉวะกิจจเมตปัง โกฏัญญัง มรณัง สุเว หรือหยังครับ เพราะผมฟังกำแป๋ว่า พึงเร่งรีบกระทำความดีเสียวันนี้ เพราะใครจะรู้เล่าว่าความตายจะมาถึง เพราะว่าเฮาบ่ฮู้เหตุก๋ารณ์ไปหน้า เฮาจะไปประมาท มีสิ่งใดตี้เฮาจะกระทำ พึงกระทำเสียในปัจจุบัน เอาปัจจุบันเป๋นตี้ตั้ง เพราะอดีตมันผ่านป๊นมาแล้ว สามารถตี้จะแก้ไขได้ และอนาคตมันยังมาบ่เถิง ยังบ่ฮู้ว่ามันจะมีอะหยังเกิดขึ้น แต่สิ่งตี้เฮาทำได้ดีคือปัจจุบันเท่านั้นเองครับ ไหว้สาครับท่านเจ้าครับ เพราะนั้นว่า หันว่าสุภัททะก็ได้ไปถามพระพุทธองค์ พุทธองค์นั้นก็บอกว่า ในอากาศนั้นบ่มีรอยเท้า แล้วพระตี้นักบวชนอกศาสนานั้นก็มีอยู่ แต่ในพระพุทธศาสนานี้เป๋นผู้ประพฤติปฏิบัติแล้ว แล้วข้อตี้สามหมายถึงกำว่า ความเที่ยงมันบ่มี และก็เป๋นสิ่งตี้จะได้ว่ามีแต่ในผู้คนตี้มัวหลงใหลมีอวิชชา โดยความยึดมั่นถือมั่นในแห่งกำว่าขันธ์ทั้งห้า ก็คือ ไหว้สาครับ รูป เวทนา สัญญา สังขาร ว่าเป๋นตั๋วเป๋นต๋น อันนี้เป๋นสิ่งตี้มีความเข้าใจ๋ผิดว่า นั้นก็คือว่าเฮาเป๋นตั๋วต๋นของมี เป๋นตั๋วต๋นมีจริง เห็นเข้าใจ๋ผิดว่าเป๋นเที่ยง แต่พระตถาคตนั้นละทุกสิ่งทุกอย่างได้ทั้งหมด ไหว้สาครับ จะเนาะ ก็คืออยู่ประมาณเช่นนี้ ก็ยังสุภัททะก็ยังได้ ถึงแม้จะสายเกือบจะบ่มีโอกาส แต่ว่าก็ยังมีบุญวาสนาบารมีตี้ยังได้เป๋นอรหันตสาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คราวนี้ก็พึงเป๋นอุทาหรณ์หื้อกับพุทธศาสนิกชนทั้งหลายว่า เมื่อเฮามีโอกาส พึงกระทำโอกาสนั้น เพื่อหื้อเกิดเป๋นมรรคเป๋นผล ถ้าเฮาพลาดโอกาสไปแล้วนะครับ มันจะบ่ได้เถิงมรรคเถิงผล อันนี้ก็คือว่าเฮาก็จะบ่ได้หันดวงต๋าหันธรรม หรือแม้ว่าได้ฮู้ธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เพราะเฮาเกิดความประมาท ประมาทในชีวิตตี้ดำเนินอยู่ เพราะเฮามักจะกึ๊ดว่า ก๋านทำความดีหรือว่าก๋านศึกษาธรรมะเข้าวัดเข้าวา มันเป๋นเรื่องของคนมีอายุ ก็คืออู้ง่ายๆ ก็คือคนแก่ มันบ่ใจ้เป๋นหน้าตี้ของคนหนุ่ม แต่ตี้จริงแล้วเฮาเข้าใจ๋ผิดไป เพราะว่าก๋านศึกษาธรรมะนะ มันเป๋นทุกระดับชนชั้น ทุกวัยตี้จะสามารถนำไปประพฤติปฏิบัติได้ครับท่านเจ้าครับ ก็คือเป๋น ถ้าเฮาอู้ไปแล้วเนี่ย ป้อหนาน ไหว้สาครับ เป๋นสิ่งตี้เฮาจะหันได้ว่า อย่างมันมีกำนี่กำนึ่ง มองเห็นธรรม ป้อหนานบางคนก็บ่เข้าใจ๋ มองเห็นธรรมหมายถึงว่าเข้าใจ๋ธรรม เข้าใจ๋ในหัวข้อแห่งธรรมเนาะ ไหว้สาครับ ธรรมานุปติปตินั่นแหละครับท่านเจ้า บ่ใจ้นะ ตี้ว่าได้มองเห็นธรรมเนี่ย ตี้ป้อหนานอู้ตะกี้อะ อ๋อ มองเห็นธรรม ตี้เป๋นความหมายของจาวบ้าน ธรรมชาติตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ทรงตรัสไว้ครับท่านเจ้า เจ้า เจ้า ครับ ไหว้สาครับ คืออาจจะบรรลุธรรมเนี่ยท่านเจ้าเนาะ ว่ามันแม่น บรรลุแป๋ว่าสำเร็จป้อหนาน อ๋อ ถ้าบรรลุนี่คือสำเร็จ มองเห็นธรรมนี่ก็คือเข้าใจ๋ธรรม เข้าใจ๋ความหมายอะ เข้าใจ๋ความหมาย ก็คือว่าหัวข้อธรรมแล้ว สามารถฮู้ได้เป๋นประเภทตี้นึ่งเนาะครับ เจ้า นัยยะ ครับ ไหว้สาครับ เหมือนกับว่าเฮามีปัญหาแล้ว เฮาบ่ฮู้จะไปปึ้งพาใผไปถาม อย่างกับว่าเฮาบ่เข้าใจ๋ในวิถีชีวิต อย่างกับว่ากฎของพระไตรลักษณ์ อะหยังคือพระไตรลักษณ์ แล้วเฮาก็อู้ว่า อ๋อ กฎของพระไตรลักษณ์ก็คืออนิจจัง ทุกขัง อนัตตา อนิจจังมันคืออะหยัง ครับ ทุกข์มันคืออะหยัง ปกติตัญญูนะ เจ้า ตี้สามารถฮู้หัวข้อธรรม อันนี้ก็คือหมายถึงคำว่า เปิ้นบ่เข้าใจ๋ความหมาย อ๋อ คือความหมายของธรรม แล้วถ้าเฮาอธิบายหื้อเปิ้นฟัง อย่างกับว่า อนิจจังเนี่ย มันตึงบ่มีอะหยังตี้จะมีความเที่ยงแท้ ตุ๊เจ้าว่าไปเลย บ่มีความเที่ยง อันเปิ้นจะมีนาฬิกาอะหยัง บ่ใจ้ คำว่าไม่เที่ยงก็หมายถึงคำว่า มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา เฮาบ่สามารถตี้จะห้ามก๋านเปลี่ยนแปลงนี้ได้ มันบ่อยู่คงเดิมคงตี้เนาะต้านเจ้า แล้วทุกสิ่งทุกอย่างบนโลกใบนี้ มันมีแต่ความบีบคั้น นั้นเฮาก็ฮ้องว่าความทุกข์ มันมีก๋านบีบคั้น ครับ อยู่ตลอดเวลา เป๋นสภาพตี้ทนได้ยากนะต้านเจ้า เจ้า ครับ แล้วแห่งคำว่าอนัตตาก็หมายถึงคำว่า เฮาก็บ่สามารถตี้จะบังคับบัญชา อย่างเช่น บ่หื้อเปิ้นกึ๊ดอย่างเฮาบ่สามารถจะกึ๊ดแตนเปิ้นได้ หรือว่าเฮาเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เปิ้นก็บ่เหมือนเฮา เฮาก็บ่เหมือนเปิ้น และเฮาก็บ่สามารถตี้จะกำหนดกฎเกณฑ์ภัยแห่งธรรมชาตินี้ได้ มันไปอยู่ในอำนาจความบังคับบัญชาของเฮานะต้านเจ้า เจ้า ถูกต้อง ครับ ไหว้สาครับ อันนี้ก็คือว่า เมื่อคนบ่ฮู้ ฟังอย่างนี้แล้ว อ๋อ มันเป๋นจริง อย่างนี้เป๋นต้นเนาะ ครับ มันเป๋นกฎของธรรมชาตินะต้านพระคุณเจ้า เจ้า น่ากะ กฎตี้เป๋นกฎของธรรมชาตินะ ตี้พระองค์ได้ค้นพบเนี่ย ครับ ไหว้สาครับ เนาะ เพราะว่าธรรมะของพุทธเจ้านี้ มันเป๋นธรรมะตี้เกิดขึ้นจากธรรมชาติ และเป๋นสิ่งตี้บ่สามารถจะเปลี่ยนแปลงได้ เพราะเป๋นสัจธรรมนะต้านเจ้าครับ เจ้า อย่างคำว่าบรรลุเนี่ย บรรลุเป๋นพระอรหันต์นี่ก็หมายถึงคำว่า แปลเป๋นภาษาไทยเป๋นกำเมืองของเฮา คำว่าสำเร็จ อย่างถ้าเฮาทำอะหยังสำเร็จถึงจุดมุ่งหมายเป้าหมายแล้วเนี่ย นั่นก็คือเหมือนคำว่าบรรลุ นี่ก็คือสิ่งตี้เจ้าพระคุณพุทธโฆษาจารย์ได้บอกความหมายว่า บรรลุแปลว่าสำเร็จ ครับ ก็เป๋นสิ่งตี้ดีเนาะ ผู้รู้ธรรม เห็นธรรม บรรลุธรรม แล้วก็แตกต่างกั๋นนะต้านเจ้า ถ้ารู้ธรรม หรือความเข้าใจ๋ เห็นธรรมนี่คือเห็นต๋ามสภาพความเป๋นจริง แต่ถ้าบรรลุนี่คือสำเร็จแล้วนะต้านเจ้า เจ้า ครับ ไหว้สาครับ แล้วก็เอาไว้ตี้นี่เนาะป้อหนานเนาะ วันนี้ ครับ ขอกราบไหว้สาในเมตตาธรรมต้านเจ้า ตี้ได้หื้อธรรมะเป๋นบรรณาก๋ารในวันนี้ หื้อประทีปส่องทางเดินทั้งก๋างวันและก๋างคืน ขอกราบไหว้สาด้วยความเคารพอย่างยิ่งครับ ท่านกัลยาณมิตร กัลยาณธรรมทุกท่าน วันนี้เฮาก็ได้ศึกษาธรรมะไปพร้อมๆ กั๋น ขอหื้อท่านกัลยาณมิตร กัลยาณธรรม ได้รู้ธรรม ได้เห็นธรรม และได้บรรลุธรรมไปพร้อมๆ กั๋นครับ ขอขอบพระคุณครับ สวัสดีครับ ป้อหนาน ไหว้สาครับ จ้วยทำบุญก้าสีกำเด้อ หน้ากาต้านเจ้าก็รอลูกสาวเขาจะมา ก็มาวันพูกกับวันติ๊ด เพราะว่าช่วง 2 อาทิตย์ตี้แล้วมันไปฝึกงานน่ะ อ๋อ เขาก็ว่า เออ บ่ได้จะมาบ้าน เพราะว่ามันสภาพร่างก๋ายมันเก้าของผมนะ ใจ๋หาเถิง 100 แต่มันสังขารบ่อำนวย นะ เป๋นหยัง เป๋นหยัง ป้อหนานเนาะ ครับผม เจ้า รอ ครับ ไหว้สา รอ นะครับ ออกมาก่อน เจ้า ขอบคุณ ครับ รักษาเด้อป้อหนานเด้อ ครับ ตี้ได้มีเจตนา ครับ ตวยกั๋นเนาะ เอาละ ต๋ามบ้านใผจะโทรมา แม่ทองคำ ทิวงศ์คำ เนาะ ตี้ติดต๋ามตางเฟซบุ๊กมีสองรายสองท่าน คนติดต๋ามจะมากหรือจะน้อย เฮาก็บ่สามารถตี้จะฮู้ได้ แต่เฮาจงทำหน้าตี้ของเฮานั้นหื้ออย่างสมบูรณ์ นี่ก็คือกำว่าหน้าตี้คือธรรม ปฏิบัติธรรมคือหน้าตี้ หน้าตี้คือธรรมะ ศรัทธาญาติโยมตังหลาย ใผจะโทรมาก็โทรมาได้เน่อ ต๋อนนี้เปิดสายหน้าไมค์ละเนาะ ตี้เบอร์โทร 063-163-9950 แม่บัวบุญหายแล้วก้า นี่เนาะ หายเมื่อยหายไข้หรือยัง ก็ระมัดระวังตวยเน่อ โยมป้อโยมแม่ เพราะว่าในช่วงนี้ฤดูอากาศมันเปลี่ยนเวย เพราะว่าเฮาก็ตึงบอกว่าอนิจจัง มันบ่สามารถตี้จะเอาเหมือนต๋ามอำเภอใจ๋ของเฮานั้นได้ มันมีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา ก็รักษาสุขภาพตวยเนาะ 063-163-9950 ปี้น้องเมืองฝาง ชัยปราการ ตลอดจ๋นเถิงปี้น้องต้านผู้ฟัง โยมป้อโยมแม่ต้านผู้ฟัง ตางบ้านตางจองก็สามารถโทรเข้ามาได้เน่อ ตี้เบอร์โทร 063-163-9950 063-163-9950 063-163-9950 โยมป้อโยมแม่ต้านผู้ฟัง วันนี้ใค่ฟังตี้ตางใดพ่อง จะมาอู้จ๋าสนทนาธรรมกั๋นก็ได้ หรือจะถามปัญหากับทางด้านธรรมะ ปัญหาจิตปัญหาใจ๋ ก็สามารถตี้จะอู้จ๋ากั๋นได้เน่อ ถ้าบ่เข้าใจ๋ในธรรมะ ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่ต้านผู้ฟัง กำว่าพิธีกับธรรมะ เฮาต้องแยกกั๋นเกิดขึ้น ทางด้านศาสนพิธีจะเป๋นก๋านใส่ข้าวตอกดอกไม้ หรือก๋านทำบุญใส่บาตรต่างๆ นานา เฮาจะหันได้ว่านั้นก็คือเป๋นศาสนพิธีเกิดขึ้น แต่ศาสนธรรมคำสอนเนี่ย ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮานั้นสามารถตี้จะน้อมระลึกรับไปปฏิบัติได้ เจริญพรแม่ นมัสการเจ้า จะโป๊ะบ่ปิ้นกั๋น ฝนตก แล้วละเจ้า พอดีตากแห้งฝนพายุเข้าพอดีเจ้า อ๋อ โอกาสดีต๋อนตี้แดดฮ้อนๆ น่ะ แห้งเป๋นกอบเลยเจ้า อ๋อ ต๋อนนี้ก็บรรจุถุงกั๋นออกจำหน่าย ส่งมาหื้อกั๋นพ่องเน่อ ได้เจ้า ได้ ได้ เดี๋ยวจะส่งไป ฝนตกแต่เจ๊าแม่ เจ๊ามืดอะ แม่น ตะคืน ตั้งแต่ตี 3 มาแล้วเจ้า อันนี้ตกมา 6 โมงเจ๊าเนี่ย จ้ะ โอ้ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า เจ้าแม่ ดีละ เจ้า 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 063-163-9950 อู้เถิงก๋านประพฤติปฏิบัติธรรม บุคคลผู้ใดทำ บุคคลผู้นั้นก็ได้บุญกุศล บุญกุศลอยู่ตี้เจตนาแห่งความตั้งมั่น ถ้าเฮาทำบุญกุศล แต่เจตนาเฮาบ่ตั้งมั่น ก็คือหมายถึงกำว่า เฮาก็ได้บุญน้อย บ่สมใจ๋ หมายถึงกำว่า เจตนาเฮานั้นมีความอยากจะแข่งเปิ้น เฮามีน้อย เปิ้นมีมาก และเฮาทำไปด้วยแห่งความรำคาญ นี้ก็คือเจตนาในก๋านทำบุญนั้นบ่มาก แต่เจตนาอันประกอบไปด้วยแห่งกำว่า สิ่งตี้แห่งความตั้งมั่น เหมือนกับว่า โอ้ บรรยากาศ อากาศดี น่านั่งสมาธิ ทำความสงบแห่งจิตแห่งใจ๋ นี้มันเอื้อ และเฮามีเจตนาแห่งความตั้งมั่น เฮาก็จะหันได้ว่าจิตใจ๋ของเฮาสงบ แล้วก็เป๋น เปิ้นเฮาว่ารวมจิตเป๋นนึ่ง ก็ก่อหื้อเกิดสติอยู่กับตนตั๋วจิตใจ๋ของเฮานั้นก็อยู่กับบ้าน ก็อยู่กับบ้านกับจอง มันจะบ่วิ่งเที่ยวไปตี้ไหน แต่ถ้าว่าเฮาป่อยต๋ามอำเภอใจ๋ ไปต๋ามอำนาจแห่งกิเลสตัณหา กำเดียวมัน จิตของคนเฮานี้กำเดียวก็วิ่งไปตรงนั้น ก็วิ่งไปตรงนี้ หมายถึงเขาว่าความคิดของผู้คนเฮา มันแตกดับ แตกดับนั้นอยู่ตลอดเวลา เมื่อโยมพ่อโยมแม่ท่านผู้ฟังได้ฟังธรรมอยู่ ณ ขณะนี้ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าสิ่งตี้มันดีๆ ในก๋านฟังก็ก่อหื้อเกิดประโยชน์หลายอย่าง นึ่งก็เป๋นบุญหู แล้วบุญอันเกิดจากก๋านฟังก่อหื้อเกิดแห่งกำว่าปัญญา ปัญญาก็หมายถึงกำว่าสิ่งตี้รอบรู้ ก่อหื้อเกิดความเข้าใจ๋ในแห่งชีวิต เกิดแห่งความเข้าใจ๋ในก๋านปฏิบัติ ชีวิตของผู้คนเฮามันก็มีเพียงแค่นี้แหละ วันเวลาผ่านไป เจ๊า ค่ำ เจ๊า บ่าย เจ๊า เตี้ยง ค่ำ เจ๊า เตี้ยง บ่าย ค่ำ เมื่อคืน พระอาทิตย์ก็ขึ้นมาใหม่ แล้วเป๋นสิ่งตี้เฮาจะหันได้ว่า เฮาอยากจะอายุยืน คือหัดปล่อยวาง เรื่องราวต่างๆ ตี้มันเป๋นอารมณ์ขุ่นมัว ตี้มันผูกจิตใจ๋เจ็บ อาฆาตพยาบาท อารมณ์เหล่านี้เนี่ย มันจะมาทำหื้อเฮานั้นเกิดความเครียด และเกิดแห่งกำว่าความดันสูง เกิดแห่งกำว่าโรคนอนบ่หลับต่างๆ นานา เมื่อเฮานอนบ่หลับพักผ่อนเต็มตี้แล้ว มันก็จะทำหื้อจิตใจ๋ของเฮาว้าวุ่น เอาละ โยมป้อโยมแม่ วันนี้ท้ายสุดนี้ ขออ้างถึงพระพุทธรัตน์ กำจัดทุกข์ เจริญสุขทวีศักดิ์ มีหลักฐาน ขอเดชะพระธรรมรัตน์ กำจัดผานให้พ้นภัย ให้ไพศาลพ้นภัยผุดผ่อง ขอเดชะพระสังฆรัตน์ กำจัดโรคให้เสื่อมโศก สืบชนจนเกินอายุขัย